ఆల్రెడీ గ్యాస్ వెల్డింగ్ గురించి నేర్చుకున్నాము, ఆర్క్ వెల్డింగ్ గురించి నేర్చుకున్నాము, అలాగే టిగ్ వెల్డింగ్ గురించి నేర్చుకున్నాము. సో ఇప్పుడు నేను చెప్పేది మిగ్ వెల్డింగు. మెటల్ ఇన్నట్ గ్యాస్ వెల్డింగ్ అంటారు. ఓకే, దీన్ని మిగ్ వెల్డింగ్ కూడా అని అంటారు. సో దీంట్లో మనకి బాగా అబ్జర్వ్ చేయండి ఒకసారి. ఫిల్లర్ మెటీరియల్ 2 రోలర్స్ ద్వారా మనకి పైనుంచి వస్తాయి. ఇగో రోలర్స్ చూసారా, ఈ రోలర్స్ ద్వారా ఫిల్లర్ మెటీరియల్ ఎలా వచ్చింది అంటే, ఇందులో బిగ్ వెల్డింగ్లో ఫిల్లర్ మెటీరియల్ రోలర్స్ ద్వారా వచ్చి కన్జ్యూమ్ అయిపోద్ది అనమాట. ఓకే, అలాగే ఇన్నట్ గ్యాసు, ఈ ఇన్నట్ గ్యాస్ కింద మనకి ఏమేమి గ్యాసెస్ యూజ్ చేస్తామంటే ఆర్గాను, హీలియము, నైట్రోజన్, అలాగే ఆక్సిజన్, CO2 అంటే కార్బన్ డైఆక్సైడ్ అండ్ దేర్ మిక్చర్స్, అంటే వాటి యొక్క మిక్చర్స్ని కూడా మనం ఈ ఇన్నట్ గ్యాస్ కింద ఉపయోగిస్తాం. అంటే నేను చాలా క్లియర్గా మాట్లాడేది ఏంటంటే, రోలర్స్ ద్వారా మనకి ఎలక్ట్రోడ్ అనేది వచ్చిద్ది అనమాట. ఓకే, నెక్స్ట్ అలాగే ఇన్నట్ గ్యాస్ కింద మనం ఈ గ్యాసెస్ అన్ని యూజ్ చేస్తాం అనమాట. దీన్ని ఇక్కడ చూసారా, దీన్ని పవర్ సప్లై ఇస్తాం అనమాట దీనికి ఇలాగా. అప్పుడు పవర్ సప్లై ఇచ్చినప్పుడు ఇది ఒక కేబుల్ గ్రౌండ్కి ఇస్తాము, ఇంకొక కేబుల్ అంటే గ్రౌండ్ కేబుల్ గ్రౌండ్కి ఇస్తాము, ఇంకొక కేబుల్ ఆ ఫిల్లర్ మెటీరియల్స్కి యాడ్ చేస్తాం అనమాట. ఎలక్ట్రోడ్ కేబుల్ అంటాము దాన్ని. దానికి మిషన్ ఫెడ్ వైర్ రాడ్ ఉంది కదా చూసారా, ఆ రాడ్కి ఇస్తాం, అంటే పవర్ సప్లై చేస్తాం అనమాట. ఓకే, సో ఇక్కడ మనం బాగా అబ్జర్వ్ చేయండి, ఫిల్లర్ మెటీరియల్ కరిగి ఎక్కడైతే వెల్డ్ చేయాలనుకుంటున్నామో ఆ వెల్డింగ్ యొక్క తీసుకుంటుంది అనమాట. ఓకే, మెల్టెన్ మెటల్ పోల్ అనమాట. అలాగే ఇది ఆర్క్. అయితే అంటే దీన్ని ఏమంటాము, మెటల్ ఇన్నట్ గ్యాస్ వెల్డింగ్ అంటాము. సో ఎప్పుడైతే ఈ గ్యాస్ ఆక్సిడైజేషన్ జరగకుండా ఈ గ్యాస్ పంపించి ఇక్కడ ఈ గ్యాస్ని మనం పంపించి పైప్ ద్వారా ఈ ఎలక్ట్రికల్ ఎనర్జీని పంపించి ఈ మౌల్టెన్ అంటే ఆ ఎలక్ట్రోడ్ కరిగి ఎక్కడైతే మనం వెల్డ్ చేయాలనుకుంటున్నామో అక్కడ వెల్డ్ జరుగుద్ది అనమాట. సో దీన్ని మెటల్ ఇన్నట్ గ్యాస్ వెల్డింగ్ అంటాము. దీన్ని బాగా ఎక్కువ అడ్వాంటేజెస్ చూస్తే రేట్ ఆఫ్ డిపోజిషన్ ఈజ్ వెరీ హై. అంటే ఏదైతే వెల్డ్ జరుగుతుందో అక్కడ మనకి డిపోజిషన్ అంటే మెటీరియల్ యొక్క కన్జ్యూమ్షన్ ఎక్కువ అవుద్ది, స్ట్రెంత్ ఎక్కువ అవుద్ది అనమాట. ఓకే, అంటే వెల్డ్ యొక్క స్ట్రెంత్ చాలా ఎక్కువ ఉండిద్ది, డిపోజిషన్ ఎక్కువ ఉండిద్ది అనమాట. ఓకే, ఫిల్లర్ మెటీరియల్. అలాగే గుడ్ క్వాలిటీ ఆఫ్ వెల్డ్స్ ఆర్ ప్రొడ్యూస్డ్, అంటే క్వాలిటీ ఆఫ్ వెల్డ్ అనేది చాలా ఎక్కువ ఉండిద్ది అనమాట. ఓకే, ఎందుకంటే ఫిల్లర్ మెటీరియల్ యొక్క డయామీటర్, ఫిల్లర్ వైర్ ఉంది కదా, ఇది ఈ వైర్ యొక్క డయామీటర్ మనకి 5 mm నుంచి 0.5 mm నుంచి 3.2 mm వరకు ఉండిద్ది అనమాట. సో దానికోసమే మనం వెల్డింగ్ యొక్క క్వాలిటీ పెంచవచ్చు అనమాట. అలాగే ద టైం రిక్వైర్ ఫర్ ద వెల్డింగ్ ఈజ్ లెస్, అంటే చాలా తక్కువ టైంలో వెల్డింగ్ అనేది చేయొచ్చు అనమాట. అలాగే ఫార్మేషన్ ఆఫ్ స్లాగ్ ఈజ్ ప్రివెంటెడ్, స్లాగ్స్ని కూడా ఈ వెల్డింగ్ ప్రాసెస్ ద్వారా మనం ప్రివెంట్ చేసేయచ్చు అనమాట. అంటే స్లాగ్స్ అనేది ఫామ్ అవ్వదు. అలాగే లో హైడ్రోజన్ కంటెంట్ ఇన్ ద వెల్డ్ మెటీరియల్లో కూడా వెల్డింగ్ జరిగేటప్పుడు కూడా లో హైడ్రోజన్ పార్టికల్స్ ఉంటుంది అనమాట. ఓకే, సో దానికోసమే దీన్ని మనం బాగా ఎక్కువ ఉపయోగిస్తాం అనమాట. మిగ్ అంటే టిగ్లోనేమో ఎలక్ట్రోడ్ అనేది కరగదు. ఓకేనా, అంటే సపరేట్గా ఇస్తాము. ఏదైతే టూల్ ఉందో అది కరగకుండా అలాగే ఉండిపోద్ది. కానీ మిగ్లో ఎలక్ట్రోడ్ ఏదైతే ఉందో అది ఎలక్ట్రోడ్ డైరెక్ట్ మనం ఇచ్చేటప్పుడే కరుక్కుంటూ వచ్చేసింది అన్నమాట ఈ రోలర్స్ ద్వారా. ఓకే, నెక్స్ట్ చూడండి ఒకసారి. డిసడ్వాంటేజ్ వచ్చేసి ఇట్ ఈస్ నాట్ సూటబుల్ ఫర్ అవుట్డోర్ వర్క్స్ అండర్ స్ట్రాంగ్ విండ్స్, అంటే అవుట్డోర్ వర్క్స్కి ఇది పాసిబుల్ కాదనమాట. అలాగే స్ట్రాంగ్ విండ్స్ కూడా ఇది నాట్ పాసిబుల్ అనమాట. అలాగే కాస్ట్ ఆఫ్ ఎక్విప్మెంట్ చాలా ఎక్కువ ఉండేది, డిసడ్వాంటేజెస్. అదే డిఫికల్ట్ టు వెల్ డీప్ పోర్షన్స్ అనమాట. అంటే డీప్ పోర్షన్స్ మనం ఎక్కువ చాలా డిఫికల్ట్ అనమాట ఇది వెల్డింగ్ ఈ మిషన్ ద్వారా. అలాగే ఇట్ ఈస్ లెస్ పోర్టబుల్, అంత పోర్టబుల్ కూడా కాదు. అలాగే అప్లికేషన్స్ వచ్చేసి ఇట్ ఈస్ యూజ్డ్ ఫర్ డీప్ గ్రూవ్ వెల్డింగ్, అంటే డీప్ గ్రూవ్ వెల్డింగ్స్ని ఇది మనం ఈజీగా చేసేయచ్చు అనమాట. అంటే థిక్ ప్లేట్స్ని మనం ఈజీగా వెల్డ్ చేసేయచ్చు దీని ద్వారా. ఇట్ ఈస్ అండ్ నెక్స్ట్ అప్లికేషన్ చూసి ఇట్ ఈస్ సూటబుల్ ఫర్ లైట్ గేజ్ మెటల్స్ వేర్ హై స్పీడ్ ఈజ్ డిజైర్డ్. ఓకే, అలాగే ఇట్ కెన్ బీ యూజ్డ్ ఫర్ వెల్డింగ్ ఆల్మోస్ట్ ఆల్ కమర్షియల్ మెటల్స్, అంటే ఇలాంటి కమర్షియల్ మెటల్స్నైనా మనం ఈజీగా వెల్డ్ చేసేయచ్చు అనమాట. ఓకే, అంటే ఈ ఎలక్ట్రోడ్ అంటే అక్కడ మనకి టిగ్ వెల్డింగ్లో ఎలక్ట్రోడ్ కాన్స్టెంట్, ఫిల్లర్ మెటీరియల్స్ మనం సెపరేట్గా పెడతాం అనమాట.
ఓకే. కానీ ఇక్కడ ఈ మిగ్ వెల్డింగ్లో ఎలక్ట్రోడ్ రోల్ అయ్యి వచ్చేసిద్ది అనమాట. రోల్ అయ్యి వచ్చేసేసి డిపోజిషన్ అయిపోతుంది అనమాట. ఇనర్ట్ గ్యాస్ని మనం సెపరేట్గా పంపిస్తాం ఆక్సిడైజేషన్ జరగకుండా ఉండడం కోసం. ఓకే. అలాగే షీడెడ్ ఇక్కడ మనకి బ్లూ కలర్లో కనిపిస్తుంది చూసారా, ఇదంతా కూడా ఆ గ్యాస్ లీక్ అయ్యి ఆ ప్రొటెక్షన్ కింద ఉండిద్ది అనమాట ఆ వెల్డింగ్ ఆర్క్కి. ఓకే. సో ఇది మిగ్ వెల్డింగ్ కంప్లీట్ డిస్క్రిప్షన్ అనమాట. ఓకే. ఈ డయాగ్రామ్ వేసి నీట్గా రాస్తే